ครับ สวัสดีสุผู้สุคนครับ นี่ก็อยู่กับช่องเหมียวบ้านพาเพลิน มื้อนี้ก็มาขนเฟืองคือเก่าครับ มาเบิ่งบรรยากาศนะครับเนาะ ครับ ยันมาหาหนึ่งกับรถไถหน่อยมาคือกันครับมื้อนี้ ครับ ถ่าเลยครับ ถ่าขนเลย รถอัดเฟืองกำลังอัดเลยครับ นี่ครับ พาเบิ่งบรรยากาศนะครับเนาะ บรรยากาศขนเฟืองนะครับเนาะ ตอนนี้ก็รถอัดกำลังเร่งครับ เพราะว่ารถขนมากดดันครับ คนอัดก็กดดันนะครับ เพราะว่ารถขนถ่าครับ รถก็คูโบต้า 34 แรง ลากเครื่องอัดคืออินเตอร์ครับ อินเตอร์ 430 นะครับเนาะ เป็นใหญ่ครับ บรรยากาศนะครับเนาะ ทีมงานของรถเฟืองกำลังเกี่ยฟางครับ เพื่อให้รถเก็บได้หมดนะครับเนาะ สิได้เฟืองงามๆครับ หัวมุมมันจังบ่มีดินนะครับ คันบ่มีคนเกี่ยก็บางคันเขาก็อัดดินเข้าไปนำนะครับ เพราะว่าตรงหัวมุมนี่คือฮอยรถเกี่ยวเขาไปเลี้ยวนะครับเนาะ มันก็จะมีดินขึ้นครับ คันมีคนเกี่ยก็เฟืองก็สิสะอาดแน่ครับ มาถ่ายบรรยากาศให้เบิ่งเนาะครับเนาะ รถอัดคันนี้เพิ่นเบิ่งแล้วเพิ่นตั้งเก็บเฟืองบ่ต่ำเนาะครับเนาะ เพิ่นตั้งแบบพอดีพอดี มันก็สิได้เฟืองงามอยู่ครับ แต่บางคันก็ไปตั้งเก็บต่ำเกินไปก็เอาทั้งหญ้าเอาทั้งดินขึ้นไปนำนะครับ มันก็อยู่ที่ตั้งเนาะครับเนาะ คันอัดงามก็บ่อึดงานเนาะครับ รถผู้ใดเฮ็ดดีก็งานเยอะ นี่ก็เพิ่นอัดก้อนฟางก็ก้อนเฟืองก็งามครับ ใบมีดเพิ่นคมอยู่ ตัดออกมาก็สวยงามทีเดียว เดี๋ยวสิพาไปเบิ่งเนาะครับเนาะ พามาเบิ่งก้อนฟาง ก้อนเฟืองที่เขามาครับ งามครับ นี่ก็คันเป็นลักษณะนี้คือบ่มี อันนั้นมันบ่ออกขนๆข้างๆเนาะ คือมีดคมครับ คันมีดบ่คมก็สิบ่งามครับ